އައްސަލާމު ޢަލައިކުމް. ނަފްސު ހެޔޮ މަގަށް މި ޕްރޮގްރާމްގެ މުޅިން އާ އެޕިސޯޑަކަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިފަހަރުގެ މި އެޕިސޯޑް އަޅުމެން މި ހާއްސަކޮށްލަނީ ތުހުމަތުތަކާ ދުރަށް ނަފްސު ގެންދާނީ ކިހިނެއް؟ މި މައުޟޫޢަށް ޚާއްޞަކޮށްގެން މިކަމާ ގުޅޭ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްލާނަން. އަނެކީގަ މި ޕްރޮގްރާމްގަސް މި ބައިވެރިވަޑައިގަންނަވަނީ ޝޭޚް ޢިއްޒުއްދީން އަދި ޝޭޚް ޙާތިމް. ތިބޭފުޅުންވެސް މަރުޙަބާ އިނގޭތޯ. އަދި އަޅުމެން މި މައުޟޫޢަށް ޖެހިލާއިރުގަ ހަމަ އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތަށް މި އަމިއްލަ ނަފްސަށް އޮންނަ ޔަގީންކަން ވަރުގަދަކޮށް، މީސްތަކުން ދައްކާ ވާހަކަތަކަށް ސަމާލުކަން ނުދީ، ސީދާ މަގުގަ މި ދެމި ހުރުމަށް ނަފްސު ތަރުބިޔަތު ކުރާނެ ގޮތަކީ ކޮބާތޯ ޝޭޚް؟ އާދެ، بسم الله الرحمن الرحيم. الحمد لله وكفى والصلاة والسلام على رسوله اصطفى وبعد. އާދެ، އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ ކަމަކީ، އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެން ތެދުމަގުގަ ފައިތިލަ ސާބިތުކޮށް، އަދި އަހަރުމެން އުފާވެރި ޙަޔާތެއްގަ ދިރިހުރުމަށްޓަކާ ވަރަށް މުހިއްމު އެއްކަމެއް މި ހީތަކާ މިފަދަ ކަންތައްތަކުން ދުރުވެ އެމީހާ ތަނަވަސްވެގެން ވުން. އެއީ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ހިތުގެ ޢަމަލު ﷲ ސުބްޙާނަހޫ ބައްލަވާވޮޑިގެން. އަޅުގަނޑުމެންގެ ހިތަށް އަރާ އެއްޗިއްސަކީ އަޅުގަނޑުމެން އެއީ އެކަމެއް ހިތުގެ ވަރަށް ގިނަ މި ކަންތައްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މި އަޅުގަނޑުމެންނަށް އެ ހިތުގެ އަޅުކަމުގެ ތެރޭގަ މި ހިމެނެނީ އެ ޒިކުރު ކުރުން. އެހެން މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެން ދެއްވާފަ މުހިއްމު އިރުޝާދަކީ މި إياكم والظن فإن الظن أكذب الحديث. މާނަޔަކީ ހީތަކާ އަޅުގަނޑުމެން ދުރުވެގަންނާށޭ. އެއީ ވާހަކައިގެ ތެރެއިން އެންމެ ދޮގު އޭގެ ހިމެނޭ ވާހަކައެއް. ބައެއްފަހަރު އެބަ އެނގޭ ކީރިތި ޤުރުއާނުގެ ސޫރަތު ޙުޖުރާތުގައި ވެސް އެބަ ﷲ ވަޙީ ކުރައްވާ، إن بعض الظن إثم. ހީތަކުގެ ތެރެއިން ބައެއް ހީއަކީ އެ ފާފައެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކޮންމެ މީހަކު ވެސް މި ހުންނަން ޖެހޭ ތިމަންނަގެ ނަފްސުގަ އެބަ ހިމެނޭކަން އުނި ކަންތައްތައް. ތިމަންނަގެ ނަފްސު ޠާހިރު ކުރަން ޖެހޭކަން. ތިމަންނައާ ދިމާލަށް، މާނައަކީ ތިމަންނަ އަނެކާގެ ބުނެވޭ މި ކުރެވޭ ކުށް ހީތަކާ މިފަދަ ކަންތައްތަކުގެ ސަބަބުން އެއީ ތިމާގެ މި ހިތަށް ތިމަންނަގެ ޢަމަލުތަކަށް ތިމަންނަޔަށް އަސްލު ކުރެވޭ ވަރަށް ބޮޑު އަނިޔާއެއް ގޮތުގަ މި ސިފަ ވަނީ. އެހެންނޫންތަ؟ އެހެންވީމަ އަސްލަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤުރުއާނު ވަޙީ ކުރައްވާ، ما يلفظ من قول إلا لديه رقيب عتيد. އެހެންވީމަ އަޅުގަނޑުމެން ދުލުން ވިޔަސް އަދި މި ބަހެއް ބުނާއިރު، އަޅުގަނޑުމެން ގާތުގަ ދެ ފާރަވެރިން އެބަ ތިއްބަވާ، ރަޤީބާ ޢަތީދު އެބަ ލިޔުއްވާކަން އެބަ އެނގޭ. ހެޔޮ ކަންތައްތައް ލިޔުއްވާ މަލާއިކަތު. އެހެންވީމަ މީގަ މި އަޅުގަނޑުމެންނަށް މި އަބަދުވެސް މި އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް މީހުން ބައްދަލުވާ އެހެންވެ ވާ ހިނދު، އަޅުގަނޑުމެންނަށް އެންމެ އެކަލާނގެ އެންމެ ލޮބުވެތިވެގެން ވޮޑިގެންވާ މީހުންގެ ތެރޭގަ ހިމެނެޔޭ ތިމާގެ ދޫ، މާނަޔަކީ ސީދާކޮށް އެމީހާ ހިތްސީދާވުން. އެހެންވެގެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސިފަކޮށްފަވަނީ ދުލާ ހިތާ. މި ދޭއްޗަކީ މި ވާހަކައަކީ ސީދާ ވެއްޖިއްޔާ އިންސާނާގެ އީމާންކަން ފުރިހަމަވާނެ. އެހެންވެގެން لا يستقيم إيمان عبد حتى يستقيم قلبه ولا يستقيم قلبه حتى يستقيم لسانه. މާނަޔަކީ އެމީހެއްގެ އީމާންކަން، މާނަޔަކީ ފުރިހަމަ ނުވާ ހުއްޓޭ، އެއްވެސް މީހެއްގެ އީމާންކަން ފުރިހަމަ ނުވާ ހުއްޓޭ، އެމީހާ ހިތްސީދާވުމަށް ދާންދެން. އަދި އެމީހެއްގެ ހިތްސީދާ ނުވާ ހުއްޓޭ އެމީހާ ދޫ ސީދާވުމަށް ދާންދެން. އަދި މި އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަން މި ޖެހެނީ، މި އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަކަށް ބައްދަލު ކުރާ ހިނދު އަޅުގަނޑުމެން މި ކިތަންމެ ކުޑަކަމެއް ބޮޑުކަމެއް ވިޔަސް އެކަންތައް އެބަ މި އެ ހިސާބު އެބަ ކުރެވޭކަން، އަޅުގަނޑުމެން އެ ތަކެތި އަޅުގަނޑުމެން ލިޔުއްވާނެކަން، އެކަމަށް އަޅުގަނޑުމެން ޖަވާބުދާރީ ވާން ޖެހޭނެކަން. އަޅުމެންނަށް ބައެއް ފަހަރު މި ކުރިމަތިވާ ކަމެއް މި މީހުން ތުހުމަތު ކުރާ ކަންތައްތަކީ އަމިއްލަ މީހާޔަށް އެބަ އެނގޭ އެމީހުން އެ ތުހުމަތު ކުރަނީ ދޮގު ވާހަކަތަކެއްކަން ނުވަތަ ދޮގު ކަންތައްތަކެއްކަން. އެހެންނަމަވެސް އެ ހާލަތުގަ އެހެން މީހުންނަށް އެ ދޮގެއްކަން އަންގާދީ އެ ސާބިތުކޮށްދިނުމަށްޓަކާ ބައެއް ފަހަރު ރުޅި އައިސް މިކަހަލަ ކަންތައްތަކެއް އެބަ ކުރެވޭ. މިފަދަ ހާލަތްތަކުގަ މި އެކަމާ ދޭތެރޭގަ ހިތްހަމަ ނުޖެހި ރުޅި ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބާތޯ؟ އަދި ނުވަތަ ކެތްތެރިކަން އިތުރު ކުރަނީ ކިހިނެއްތޯ؟ އަދި ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑުމެން ޝޭހުގެ ވާހަކަ ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް އެހެން މީސްތަކުން އަޅުގަނޑުމެންނާ މެދު ދެކޭ ގޮތް މުހިންމެއް ނުވޭ އަސްލު. އެހެންވީމަ ބަޔަކު މީހުން އަދި ތުހުމަތުތަކެއް ކުރިކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް އެއީ ދޮގުކަން އެނގޭ ހާލުގަ އަޅުގަނޑުމެން އެކަމާ ރުޅިނައިސް އެކަމާ ކެތްތެރި ވެއްޖެ ކަމުގަ ވާނަމަ އެކަމުގެ އަޖުރުވެސް އެބަވޭ ވަރަށް ބޮޑަށް. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވޭ، މީހަކު ﷲ އަށްޓަކާ ދެބަސްވުން ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، އޭނާ އެހުރީ ޙައްޤު ގޮތުގަ ކަމަށް ވެފަ. މާނައަކީ އޭނާ ރަނގަޅު، އޭނާ އެބަ ރައްދު ދެވެން. އެހެންނަމަވެސް އޭނާ އެކަން ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އޭނާ ސުވަރުގޭގަ ގަނޑުވަރެއް، މާނައަކީ އޭނާ އެ ޔަޤީންކަން ދެއްވުމަށް ތިމަން ކަލޭގެފާނު މި ވަޢުދުވެވޮޑިގަންނަވަމޭ، ކަށަވަރުކަން ދެއްވަމޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ޢަހުދު ކަށަވަރެއް އެ ދެއްވަނީ. އެފަދައިން ޒުވާބު ކުރުން ނުވަތަ ރައްދު ދިނުން ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، އޭނާ ހުރި ޙައްޤު ގޮތުގަ ކަމަށް ވެފަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޔަޤީންކަން ދެއްވަނީ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އެ ސުވަރުގޭ ގަނޑުވަރެއް ދެއްވާނެ ކަމަށް ޔަޤީންކަން. އެހެންކަމުން މި މިސާލަކަށް އަޅުގަނޑުމެން އެއް މިސާލެއް، އަޅުގަނޑުމެން މިފަދަ ޖަދަލު ކުރުންތައް ދޫކޮށްލަން، އެ މާނަ އެކަމަށްޓަކާ ރުޅި އިސްނުކޮށް ކެތްތެރިވުން އިސްކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ހިތްވަރު ލިބިގެންދާނެ ބަސްފުޅެއް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ހިތަށް އަރުވަންވީ، އަޅުގަނޑުމެންނަށްވުރެ މާތް ބޭކަލުންނަށް، ޚާއްޞަ ގޮތެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ހަމަ އެފަދަ ތުހުމަތުތައް ކުރެވުނު. އެކަލޭގެފާނަކީ ސިހުރުވެރިއެއް ކަމުގަ، ކަހީނެއް ކަމުގަ، ދޮގުވެރިއެއް ކަމުގަ، އާއިލާގެ އެކަކު އަނެކަކާ މި ދޭތެރެ ޖައްސާ މީހެއް ކަމުގަ، ވަރަށް ބައިވަރު ތުހުމަތުތައް އެކަލޭގެފާނަށް ކުރެވުނު. މޮޔައެއް ކަމުގަ، ޖިންނިއެއް ވަލާފައިވާ ބޭކަލެއް ކަމުގަ. އެހެންނަމަވެސް އެކަލޭގެފާނު އެ ހުރިހާ ތުހުމަތުތަކާ ކުރިމަތިލެއްވީ ކިހިނެއް؟ ކެތްތެރިކަމާއެކުގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ އެކަލޭގެފާނަށްވުރެ މާތް ބައެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަދި އެފަދަ އިމްތިޙާނުތައް އައުން މާ އެކަށީގެންވޭ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ފާފަތަކާ ބަލާފަ ކަމުގަ ވާނަމަވެސް. އެހެންވީމަ އެކަލޭގެފާނު އަޅުގަނޑުމެން ނަމޫނާ ދެއްކެވީ އެފަދަ ކޮންމެ ހާލަތެއްގަ އަޅުގަނޑުމެން ކެތްކުރަންވީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން އިސްކަން ދޭންވީ އަޅުގަނޑުމެންނާ ﷲ އާ ދެމެދުގަވާ ގުޅުންތައް ރަނގަޅަށްތޯ އޮތީ. އަޅުގަނޑުމެން އެ ގުޅުންތައް ރަނގަޅުކޮށްފި ކަމުގަ ވާނަމަ މީސްތަކުން އެ ކުރާ ތުހުމަތުތަކަކުން ނުވަތަ އެ ފަތުރާ ދޮގަކުންނެއް އަޅުގަނޑުމެންނަކަށް ހަގީގަތުގަ ވާނެ ގެއްލުމެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެބައޮތް ހައްގު އެބައޮތް އަޅުގަނޑުމެންނަށް އެ ތުހުމަތުތަކަށް ރައްދު ދޭން، އޭގެ ހަގީގަތް ބަޔާންކޮށްދޭން. އެހެންނަމަވެސް މިސާލަކަށް އަޅުގަނޑުމެންގެ ކޮންޓްރޯލު ނެތި ބަޔަކު މީހުން ދައްކާހާ ވާހަކަޔަކަށް އަޅުގަނޑުމެން އަދި ހާސްވާކަށް ނުޖެހޭ. އެ އުޚްރަވީ ގޮތުން ބަލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެކަމުގެ އެބައޮތޭ ސަވާބު ހޯދޭނެ މަގުތަކެއް އެކަމަށް ކެތްތެރިވެ، އަޅުގަނޑުމެން އެ ރަނގަޅު ގޮތުގަ ސާބިތުވެގެން ތިބެއްޖެ ކަމުގަ ވާނަމަ. ދެން ހަމަ މި ޝޭހުގެ ވާހަކައާ ގުޅުވާލާފަ އަޅުގަނޑުމެން މިފަދަ ހާލަތްތަކުގަ އެހީތެރިވެދޭނެ ކަމެއް މި މީސްތަކުންގެ ބަހަކީ ޤިޔާމަތްދުވަހުގެ އެއްވެސް ބުރަދަނެއް ހުރި އެއްޗެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ރައްބާ ބައްދަލުވާ ހިނދުގަ އެ އެންމެން ވެސް ތިބޭނެ އެމީހުންގެ ރައްބަށް، މާނައަކީ މަޑުމައިތިރިކަމާ، ޚުޝޫޢަތްތެރިކަމާ އެކުގަ އަޅުގަނޑުމެން ވެސް ތިބި ފަދައިން އަޅެއްގެ ދަރަޖާގަ. އެއްވެސް މީހަކު އަނެކަކު މައްޗަށް ބާރު ފޯރުވޭނެ ދުވަހެއް ނޫން އެއީކީ. އެދުވަހުން ހައްގުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްގުވެރިންނަށް ދެއްވާނެ. އަނިޔާ ލިބުނު މީހުންނަށް އެމީހުންނަށް ލިބުނު އަނިޔާގެ ބަދަލު ދެއްވާނެ. އެކަން ގަބޫލު ކުރާ ހާލުގަ އަޅުގަނޑުމެން ކުރިމަތިލާން މިފަދަ ކޮންމެ އިމްތިޙާނަކަށް އިންޝާﷲ އޭރަށް އަޅުގަނޑުމެންނަށް އެ ކެތްތެރިކަން ހޯދުމަށްޓަކާ އެހީތެރިވެގެންދާނެ. ދެން މި އަޅުމެން މުޖްތަމަޢަށް ބަލާލާއިރުގަ ހަސަދަވެރިކަން މިވެސް ހަމަ މި ކޮންމެސް ވަރަކަށް އޮތް ކަމެއްގެ ގޮތަށް މި ފާހަގަކުރެވެނީ. އެކަކާ ކުރިއަރާ ދާ ކަމުގަ ވަނީނަމަ، އެކަކަށް މޮޅެއް ލިބިއްޖެ ކަމުގަ ވަނީނަމަ، ދެން ހުރި މީހާ އެމީހަކާ ދޭތެރޭ ހަސަދަވެރިކަން އެބަ އުފެދޭ. އެއާއެކީގަ އެކި ކަހަލަ ވާހަކަތައް ވެސް މި ފެތުރުމަށްޓަކާ މަގު އެބަ ފަހިވޭ. މިފަދަ ހާލަތުގަ ނުވަތަ ހަސަދަވެރިކަމުގެ ސަބަބުން މީހަކު ތުހުމަތެއް ކުރާނަމަ، އެމީހާޔަށް މާފްކުރުމުގެ މި މާތް ސިފަ މި ނަފްސުގަ އަށަގަންނާނެ ކިހިނެއްތޯ؟ ހަގީގަތަކީ މި އަޅުގަނޑުމެން އެނގޭ ކީރިތި ޤުރުއާނުގެ އުސްލޫބްތަކާ، ކީރިތި ޤުރުއާނުގެ ހުރި ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާ، وأن تعفوا أقرب للتقوى. އަޅުގަނޑުމެން މާފްކުރުމަކީ އެއީ ތަޤްވާވެރިކަމާ އެންމެ ގާތްވެގެންވާ ކަމަކީ. އެކަން ވަރަށް އުނދަގޫ ކަމެއް. ތި ވިދާޅުވިހެން މިސާލަކަށް ވަރަށް ގިނަ ފަހަރު އިންސާނުންގެ ހެޔޮ ޢަމަލުތައް އޭނަގެ އެބަ މި އަލިފާނުން ދަރު އަނދާ ފަދައިން ހެޔޮ ކަންތައްތައް ފޮހެލާ ކަމެއް ހަސަދަޔަކީ. އެހެންވެގެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިން ކަމަށް އަޅުގަނޑުމެން ދެމީހަކަށް މެނުވީ ހަސަދަވެރި، މާނަ ހަސަދަ މި ކިޔަނީ ޣިބްޠަ ނުވަތަ އަޅުގަނޑު ކޮމްޕެޓިޝަން، އެކަކު އަނެކަކަށް ލިބިގަންނަ މިސާލު ޢިލްމުވެރިކަން ނުވަތަ ތަނަވަސްކަން ދެއްވާފަ މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުގަ އެ ބޭނުންކުރާ ކަމުގަ ވަނީނަމަ ހަސަދަވެރި ނުވާށޭ މީހާ. އެ މީހާ ދެއްވި ފަދައިން ދެއްވުން އެދޭށޭ. އެހެންވީމަ މީގަ އަޅުގަނޑު ދެންމެގަ ތި ސުވާލުގަ ތިޔާ ފަދައިން އަޅުގަނޑުމެންނަށް އިންސާނުން މި މާފް ކުރުން މި ބައްލަވާ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ދެއްކެވި ނަމޫނާއަކީ އަޅުގަނޑުމެންނަށް ފުރިހަމަ ނަމޫނާ. އެކަލޭގެފާނު ގޯތި ގެދޮރުން ބޭރުކުރީ މައްކާގެ މުޝްރިކު އެކަލޭގެފާނު އުފަން ރަށުން. އެކަލޭގެފާނު އީމާންވި މީހުންނާ އެކުގަ ދެއްތޯ. އެކަމަކުވެސް އެކަލޭގެފާނު މައްކާ ފަތަޙަ ކުރަން ބަދަލު ނުހިއްޕަވާ. އެކަލޭގެފާނުގެ ބޮޑުބޭބެ ޙަމްޒަތުގެފާނު، ޙަމްޒާ ވާނެކީ ޝަހީދުންގެ ވެރިޔާ، އެހެންނޫންތޯ؟ ސައްޔިދު ޝަހީދު ޝުހަދާ ވާހި ޤިޔާމަތް ދުވަހުގެ އަވަހާރަކޮށްލި ވަޙްޝީއަށް ވެސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަޑައިގެން އެކަން ދެން މާފް ކުރެއްވި. އެކަލޭ ވަރަށް ބޮޑަށް ވަޙްޝީ މާ ނާއުއްމީދުވި. ދެން ފަހުން އޭގެ ބަދަލެއް ކައްފާރާއެއް ގޮތުންތާ މި ޔަމާމާ ހަނގުރާމާގެ މި އޭރު ހުރި އެންމެ ނުބައި މީހާ މުސައިލަމަތުލް ކައްޒާބް ހަމަ އެލޮންސިން މަރާލި. އަޅުގަނޑުމެން މޭގެ މީގެ ލިބޭނެ މި މީހަކަށް މާފު ކުރުވުމަކީ އެ މީހާ ވަރަށް ބޮޑު ދަރުމަ ލިބޭނެ ކަން. އެއްދުވަހު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޢުމަރުފާނު ރިވާ ކުރެއްވި ޙަދީޘެއް، ރާވީ ޙަދީޘަކީ، ޢުމަރުފާނު ވިދާޅުވީ، ތިމަންމެން ދެކެވަޑާ ނުގަންނަމޭ އެކަލޭފާނު، މި އެކަލޭފާނު އިސްވެ ގޮއްސާ ފާފަތައް ފުއްސަވާ ދެއްވި ދުވަހު، ވަރަށް ބޮޑަށް އެކަލޭފާނު އުފާވެގެން ގޮސް، އެކަލޭފާނުގެ ހުރިހާ ދަތްތަކެއް ފޭރާ ދަތްތަކާ އެއްކޮށް ފެންނަ ހުރަށް ހިނިތުންވެވަޑާގަތެ. މި އެއްދުވަހު މައްޗަށް ބައްލަވާ ވަރަށް ބޮޑަށް ހިނިތުންވެ އުފާވެ ހުއްޓާ ދެންނެވީމެ ކިހިނެއްތޯ ވީ؟ ދެންނެވުނީ ޤިޔާމަތް ދުވަހަކުން އަންނާނެ މީސްތަކުންނާ މެދު ހަސަދަވެރި މީހުންގެ ހައްގުތަކަށް އަރާގެ. އެމަ މާނަވީ ހައްގުތައް. އަޅުގަނޑުމެންގެ އަބުރާ އިއްޒަތާ އެއްކަ މީހުންނާ ދޭތެރޭގަ އަޅުގަނޑު ނެތިމޮށުމާ މިފަދަ ހުރިހާ ހަސަދަވެރިކަން ހިތުގަ ހުރެގެން އެއްކަލަ އޭނަގެ ބަދަލު ދޭން އެބަޖެހޭ. އޭނަގެ ހައްގު އަސްލަކީ މާއްދީ ހައްގެއް ނޫނަސް ބަދަލު ދޭން ޖެހޭނެތާ. އޭނަގެ ހެޔޮ އަމަލުތައް ވަރަށް މަދު ހުރި ބަދަލު ދެމުން ހުސްވެއްޖެ. ހެޔޮ ނުބައި އަމަލުތައް އަނެކާ ހަވާކުރަން މި އޭނަ މި ގަބޫލު ނުކުރި އެއްކަލަ މި އޭނަގެ އެކުވެރިޔާ. ގަބޫލު ނުކުރީމާ ދަންނަވަނީ އެހެން ވެއްޖެޔާ އޭނަ މާފް ކުރާށޭ. މާފް ކުރީމަ ލިބޭ ވަރަށް ބޮޑު އިނާމެއް އެބައޮތޭ. އެ އިނާމަކީ ކޮބާތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސުވަރުގޭގެ ގަނޑުވަރެއް އެފަދަ މީހަކަށް ދެއްވާނެ. އެ ގަނޑުވަރެއް އެކަލޭފާނަށް ކަޝްފުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި. އެ ވާހަކަ ދެއްކީމާ، އެހެންވީމަ ތިމަންނަމެން އެކަކު އަނެކަކަށް ޞަޙާބީން އެ ބޭކަލުންގެ އަބަދުވެސް ކުރައްވާ ކަމެއް، ކުށެއް ކުރެވިއްޖިޔަސް އަބަދުވެސް އެ ބޭކަލުން އެކަކު އަނެކަކަށް ވީހާ އަވަހަކަށް މާފް ކުރައްވާނެ. އަބޫ ޛައްރުލް ޣިފާރީ އެނގިވަޑާގަންނަވާނެ ދެއްތޯ؟ މި ބިލާލުގެފާނާ ދޭތެރޭގަ ކިހިނެއްތޯ ކަންތައް ކުރެއްވި؟ އަޅުގަނޑުމެން އެނގޭނެ މި ޔަބްނަތުއް ސައުދާ ވިދާޅުވި ދެއްތޯ؟ ކަޅު މީހާގެ ދަރިއެއް. ދެން އެކަލޭފާނު ނިކަމެތިކޮށް ކަންތައް ކަމަކު، އޭގެ ބަދަލު ވާނެ ޤިޞާޞް ހިފާ ބިލާލުގެފާނު ވިދާޅުވި ކޮނޑާ ކޮނޑު ޖައްސާ މާފްކޮށް ބަދަލެއް ނުހިއްޕަވާ. އެހެންވީމަ އަޅުގަނޑުމެން މީ ވަރަށް ހިތްވަރު ގަދަ، ވަރަށް މުހިއްމު އެފަދަ ކެތްތެރި މާފް ކުރުމަކީ، އެމީހާ ބަލިވުމެއް ނޫން، ނިކަމެތިވުމެއް ނޫނޭ. އޭނާގެ ދަރަޖަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފުއްލަވާ ދެއްވާ އޭނަޔަށް މި މަތިވެރިވެގެންވާ ސުވަރުގެ ޙާޞިލް ކުރެވޭނެ ކަމެކޭ. ޝޭޚް، ކޮބާތޯ މި ތުހުމަތުތަކުން ދުރުވުމަށް ނަފްސު ޒީނަތްތެރިކޮށް، މާތް ސިފަތަކުން ސިފަ ލިބިގަތުމަށްޓަކާ މި އެޅޭނެ ފިޔަވަޅުތަކެއް އަދި އަޅުމެން އެކަމަށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ކުރެވޭނެ؟ އަދި ވަރަށް ރަނގަޅު ސުވާލެއް. މީހުން އަހަރެމެންނަށް ކުރާ ދޮގު ތުހުމަތުތަކުން ރައްކާތެރިވާނެ ކިހިނެއްތޯ؟ އެ ތުހުމަތުތައް ނުކުރާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޙަޔާތް ބައްޓަން ކުރާނެ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން މި ދިވެހި ބަހުގަވެސް ކިޔަން މި އަހިވަކާ ޖެހޭ އަހިވަށް ފާވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ނުބައި ބަޔަކާ އެއްކޮށް، ގޯސް ބަޔަކާ އެއްކޮށް އުޅޭ ކަމުގަ ވާނަމަ، އެ ތުހުމަތު ކުރުމުގެ ފުރުސަތު އެބައޮތް. އެހެންވީމަ މި އެއްކަމެއް އަޅުގަނޑުމެންނަށް އެފަދަ ފަރާތްތަކާއެކު ގާތް ގުޅުމެއް ނުބޭއްވުން. ރަނގަޅު އަޅުގަނޑުމެން އެންމެންނާ ގުޅުން ބާއްވަން އެބަޖެހޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަބަދު ކޮފީއަށް ގޮސް ނުވަތަ އަބަދު ގިނަ ވަގުތު ހޭދަކުރަނީ ފާފަތައް ކުރާ މީހުންނާ އެކުގަ ކަމަށް ވާނަމަ، އެ އަޑުތައް އެރުން، އެ ތުހުމަތުތައް ކުރެވުން އެކަށީގެންވާ ކަމެއް. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވަނީ، މި المرء على دين خليله. އެ މީހާ ވަނީ އޭނާގެ އެންމެ ގާތް އެކުވެރިޔާ އުޅޭ ދީނެއްގެ މަތީގަ، އުޅޭ ގޮތެއްގެ މަތީގަ. އެހެންވީމަ އޭނާގެ އެކުވެރިންނަކީ ގޯސް ކަންތައްތައް ކުރާ ބައެއް ކަމުގަ ވެއްޖެއްޔާ، މީސްތަކުން އޭނާއަކީ ވެސް ގޯސް ކަންތައް ކޮށްފާނެ މީހެއް ކަމަށް ތުހުމަތު ކޮށްފާނެ. އެހެންވީމަ އެކަންތައްތަކުން ދުރުހެލިވާން އެބަޖެހޭ. އަދި ހަމަ އެފަދައިން މި އަޅުގަނޑުމެން އިންސާނުންނާ އެކުގަ މި އުޅެނީ. އެހެން މީހުންގެ ހިތަށް އަރާފާނެ ކޮންމެ ފަދަ އެއްޗެއް ވެސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، މީސްތަކުންގެ ލޭ، ހަށިގަނޑުގެ ލޭ ދައުރު ކުރާ ފަދައިން ޝައިޠާނާ އޭނާގެ ހަށިގަނޑު ތެރޭގަ ދައުރު ކުރޭ، ވަސްވާސް ދޭނެ. އެހެންވީމަ އެފަދަ ޙާލަތްތަކަށް އަޅުގަނޑުމެން ނުވެއްޓެން، މީހުން އަޅުގަނޑުމެންނާ މެދުގަ ގޯސް ތުހުމަތެއް ކޮށްފާނެ ކަމަށްޓަކާ ބައެއް ފަހަރަށް އެބަޖެހޭ އެކަންކަން ސާފުކޮށްދޭން. އެއްފަހަރެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަސްޖިދުއް ނަބަވީގަ އިޢުތިކާފަށް އިންނެވި. އިންނެވި އިރުގަ އެކަލޭގެފާނުގެ އަރިހަށް މި ވަޑައިގަންނަވަނީ ޞަފިއްޔަތު ބުން ޙުޔައްޔު، އެކަލޭގެފާނުގެ އަނބިކަނބަލުން. އެހެންނަމަވެސް ޞަފިއްޔަތު ބުން ޙުޔައްޔު އެކަލޭގެފާނު ކައިވެނި ބައްލަވައިގަތީ އެ ޙަޔާތުގެ ވަރަށް ފަހުކޮޅު. އެހެންކަމުން ފަހަރެއްގަ ގިނަ ބޭކަލުންނަށް އެކަލޭގެފާނުގެ އަނބެއް ގޮތުގަ އަދި އެކަމަނާ ފާހަގަ ނުވެދާނެ. މި ފުރިހަމަ ނިވާވެގެން ތިއްބަވާ ކަނބަލުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުން އަޅުގަނޑުމެންގެ މާތްކަނބަލުންނަކީ. އެކަމަނާ ވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވާހަކަފުޅު ދައްކަވާފަ، އެކަމަނާ ގެޔަށް ވަޑައިގަންނަވަން ވެގެން ވަޑައިގަތީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަނާ އެކުގަ ވަޑައިގަތީ. ދެން މަގުމަތިން މި ފެނިވަޑައިގަންނަވަނީ އަންޞާރުންގެ ދެބޭކަލުންނަށް. ފެނިގެން އެ ދެބޭކަލުންނަށް މި ހީފުޅު ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިލޭ އަންހެނަކާ އެކުގަ ވަޑައިގަންނަވަނީ. އެހެންވެގެން އެކަލޭގެފާނު ވަގުތުން އެކަން ސާފުކޮށްދެއްވަނީ. އެބޭކަލުންނަށް ގޮވާލައްވަނީ އޭ އަންޞާރުންގެ ދެބޭކަލުންނޭ، މީ ތިމަން ކަލޭގެފާނުގެ އަނބިކަމަނާ ޞަފިއްޔަތު ބުން ޙުޔައްޔު ރަޟިޔަﷲ ޢަންހާއޭ. ސާފުކޮށްދެއްވި. ދެން އެބޭކަލުން ވިދާޅުވަނީ، ސުބްޙާނަﷲ، ތިމަންނަމެން ތިޔަފަދަ ތުހުމަތެއް ނުކުރާނޫހޭ ކަލޭގެފާނާ މެދުގައި. ތިފަދަ ގޯސް އެއްޗެއް ހިތަކަށް ނާރުވާނޫން ހެއްޔޭ؟ ދެން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ އަޅުގަނޑު ކުރިން މި ބަޔާންކުރި ޙަދީޘް. މީސްތަކުންގެ ގައިގަ ލޭ ދައުރު ކުރާ ފަދައިން ޝައިޠާނާ ދައުރު ކުރޭ، ޝައިޠާނާ ކޮންމެ ގަޑިއެއްގަ ވެސް އަދި އެންމެ ރަނގަޅު މީހާ މެދުގަ ވެސް ނުބައި ހީއެއް އުފައްދަފާނެ. އެހެން އަޅުގަނޑުމެން މި އެފަދައިން މި އެފަދަ ޙާލަތެއްގަ ހުރި ކަމުގަ ވާނަމަ ރަނގަޅު ގޮތް އެބަޖެހޭ ބަޔާންކޮށްދޭން. މިސާލަކަށް އަޅުގަނޑު އޭގެ ހަމަ ކުޑަކުޑަ މިސާލެއް ބަޔާންކޮށްފާނަން. ފިރިހެނުންނަށް ރަން އެޅުން މީ ޙަރާމް ކަމެއް. އަޅުގަނޑުމެން މިސާލަކަށް އަޅާ ގަޑިއެއްގަ ހުރެދާނެ އެކަމު ރަން ޕްލޭޓު ކޮށްފަ. އެކަމް މީހަކަށް ހީވެދާނެ މިވެނި މީހަކު ރަން ގަޑިއެކޭ އަޅަނީ. އެހެންވީމަ އޭނަ އެބަޖެހޭ ބަޔާންކޮށްދޭން މީ އަސްލު ސްޓީލް ގަޑިއެކޭ ނުވަތަ ރިހި ގަޑިއެކޭ ދެން ރަން ޕްލޭޓް ކޮށްލާފަ ނުވަތަ ބައެއް އެއްޗެއް ރަން ކުލަ ހުރިއްޔޭ. އެހެންވީމަ މިގޮތަށް އެބަ ސާފުކޮށްދޭން އެބަ ޖެހޭ މި މީސްތަކުންނަށް އޮޅުން އަރާފާނެ ނުވަތަ ތުހުމަތު ކުރެވިދާނެ ހާލަތްތަކުގަ ވެސް. އަދި ބޮޑަށް އަޅުގަނޑުމެން ނަފްސު ހެޔޮމަގަށް ގެންދަން ހެޔޮ އަމަލުގެ މަތީގަ ސާބިތުކުރާ މީހާ ބޮޑަށް މިކަން ކުރަން އެބަ ޖެހޭ. މި ވާހަކައެއް ގޮސްފައި އިމާމް އަޙްމަދު ބިން ޙަންބަލްގެ ހާދިސާއެއްގަ އެކަލޭގެފާނު އެއްފަހަރު މަގުމަތިން ހިންގަވާފަ ވަޑައިގެންނެވިއިރުގަ ޗަކަގަނޑަކަށް އެރިގެން އެ ޗަކަ ކޮޅެއް ބުރަނީ އެކަލޭގެފާނުގެ ހެދުންކޮޅަށް. ވަރަށް ކުޑަކުޑަ އެތިކޮޅެއް. އެހެންނަމަވެސް އެކަލޭގެފާނު އެ ޗަކަކޮޅު ނުވަތަ އެ ކިސަޑުކޮޅު ފޮހެލުމަށްޓަކާ ވަރަށް ގަދަޔަށް މަސައްކަތް ކުރެއްވި ތަން ފެނިގެން މީސްތަކުން ސުވާލު ކުރަނީ ވަރަށް ކުޑަކުޑަ ކިސަޑުކޮޅެކޭ އޭތި. ކަލޭގެފާނު ކީއްވެތޯ އެވަރަށް ތި މަސައްކަތް ކުރައްވަނީ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ ހުދު ހެދުމެއްގަ އިންނަ ކުޑަ ކިސަޑުކޮޅެއް ގިނަ މީހުންނަށް ފެންނާނެ. އެހެން ހަމަ އެފަދައިން އެ ޢިލްމު ޙާޞިލް ކުރާ މީހާ ނުވަތަ ހެޔޮ މަގުގަ ހުރުމަށް މަސައްކަތް ކުރާ މީހާ، ހެޔޮ ޢަމަލު ކުރަން މަސައްކަތް ކުރާ މީހާއަށް ކުރެވޭ ކިތަންމެ ކުޑަ ފާފައެއް ވެސް މީސްތަކުންނަށް ވަރަށް ބޮޑުކޮށް ފެންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ އެކަމަށް ވެސް ސަމާލުކަން ދޭން. އެފަދަ ޙާލަތްތަކުން ދުރުވުމާ އަދި އެ ފާފަތަކުން ދުރުވުމާ އަދި ހަމަ އެއާއެކުގަ މީސްތަކުންނަށް ޝައްކުވާ ކަހަލަ ކަމެއް ވާކަމުގަ ވާނަމަ އޭގެ ޙަޤީޤަތް ބަޔާންކޮށްދޭން އެބަޖެހޭ. ދެން މި އެހެން މީހުން މި ކުރާ ތުހުމަތުތަކަށް ދެވޭ އެންމެ ރަނގަޅު މި ރައްދެއްގެ ގޮތުގަ މި އޮންނަނީ ކޮން ކަންތައްތަކެއްތަ؟ އާދެ، އަޅުގަނޑުމެން މި މީހުން ތުހުމަތުތައް ކުރިކަމުގަ ވިޔަސް، ދީނުގަ މި އޮންނަ އުސޫލަކީ ކަމުގެ އަޅުގަނޑުމެން ތެދު ދޮގު ބެލުން. ބައެއް ފަހަރު ހަމަ ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ އޭގެ ކަމުގެ ދެކޮޅު ނުބެލި، އަޅުގަނޑުމެން އަނެކާ މެދު އެއްކަލަ އޭގެ އެކްޝަން މި ނެގެނީ. ނުވަތަ އޭނަ އެއަށް މި ހިތުގެ ތެރޭ އެކަން ބޭއްވި އަނެކާ ދޭތެރޭގެ ރުޅިވެރިކަން ނުވަތަ އިސްކުރެވެނީ. ނަތީޖާއަކަށް ވަނީ އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ފަހުން ހިތާމަ ކުރަން މި ޖެހެނީ ދެއްތޯ؟ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މީގެ ސޫރަތު ޙުޖުރާތުގަ މިއޮތީ އެނގިވަޑައިގަންނަވާނެ މި، يا أيها الذين آمنوا إن جاءكم فاسق بنبإ فتبينوا. އެ ފާސިގަކު މި ކިޔަނީ ފަހަރެއްގަ އެ ޚަބަރަކާ އަތުވެއްޖެ ކަމަށް އެކަން ތެދު ކުރާށޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަކާތް ނަންގަވަން ވެގެން ފޮނުވި ބޭކަލެއް، ޞަޙާބީއެއް ފޮނުވާފަ ގޮއްސަ މިގޮތަކީ ޒަކާތް ނުނަންގަވާފަ މި އައިސް ވިދާޅުވަނީ މި ވާހަކަ. ދެން އަދި އަނެއް ސަބަބު ކަމުގައި ޢިލްމުވެރިން ވިދާޅުވަނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ މި އުބައްޔު ބުނު ސަލޫލް މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޙިމާރު ކޮޅު ދިޔާމަ އޭގެ ނުބައި ވަސް ދުވޭ. ދެން މި ޚަބަރު މިގޮތަށް އިވިގެން އޭގެ ތެދުދޮގު ނުބަލާ ދެބައި މީހުންގެ ދެމެދު ފައިވާނުންނާ ކަދުރު މި ރުކުގެ ފަނުންނާ ތަޅާ މިގޮތަށް ބޮޑެތި ޢަދާވާތްތެރިކަމަކަށް ދިޔަ. އެހެންމަ ޙަޤީޤަތަކީ ވަރަށް މުހިއްމު ކަމެކޭ އަޅުގަނޑުމެން އެއްވެސް ކަހަލަ ރިއެކްޝަނެއް ނުވަތަ އެކްޝަން ނެގުމަށް ކުރިން އޭގެ ތެދު ދޮގު ބެލުން. ތިމަންނަ މި އެނގޭނެ މިސާލަކަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅު ވަރަށް ރަނގަޅަށް އެނގޭނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާ ފަތަޙަ ކުރެއްވި އެ ހަނގުރާމައަށް ދިޔައިރު އެކަލޭގެފާނު ވަނީ އޭގެ މަޤްޞަދާ ހުރިހާ އެއްޗެއް ވަންހަނާކޮށްފަ. އެކަމަކުވެސް އެނގޭނެ މި އެ މީހަކު މި ކުރެއްވި ކަމަކީ އެކަލަ މައްކާގެ މުޝްރިކު އަބޫ ސުފްޔާން އިސްލާމް ވަޑައިގަތީ ޙާދިސާތައް އެ ހަނގުރާމަ ތެރޭގަ މި އެ ވާހަކަ ކުރިކަމަކީ ސިޓީއަކުން އެ ސިޓީ ރައްދުކުރޭ އެ ޚަބަރު ފެތުރި. އެހެންވެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އޭނައަށް ދެންނެވި ފުރަތަމަ އޮތީ އިސްލާމް ވެގެން ތިމަންނަ ދުވަހަކު އެފަދަ ކަމެއް ނުކުރާނަމޭ މައްކާ މުޝްރިކުންނާއެކު ވެވުނު އެއްބަސްވުން. އެހެންމަ އެމީހުންނާ އެއްބަސްވުމެއް ކަލޭގެފާނު ވަޑައިގަތީ އެއީ ސިޔާސީ ގޮތުން ނުވަތަ އެކަލޭގެފާނު އެ ވަރަށް ޙިކުމަތު ޢަމަލީ ގޮތުން ކުރެއްވި މަސައްކަތްޕުޅެއް. އެކަލޭގެފާނު ވިދާޅުވި، لا يلدغ المؤمن في جحر مرتين، މާނައަކީ މުއުމިނެއްގެ ގަޔަށް އެއް ހޮރަކުން ދެފަހަރާ ކައްޓެއް ނުޖެހޭނެ. އެހެންމަ އަޅުގަނޑުމެން ވިސްނަން މި ޖެހެނީ ތިމަންނަ އެ ޚަބަރުގެ ތެދުދޮގު ނުބަލާ ތިމަންނަ ކުރެވޭ ކަމެއްގެ ސަބަބުން ފަހުން އެ ގުޅުން ބަދަހި ކުރަން ޖެހޭ. އެހެންމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކީރިތި ރަސޫލު އަބޫ ދާވޫދު ތިރްމިޒީގެ ޙަދީޘެއްގަ އެބަ ކޮންމެ ހޯމަ ދުވަހަކާ ބުރާސްފަތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން މި ދެމީހެއްގެ ފާފަވެ އެންމެން ޝިރުކު ނުކުރާ މީހެއްޔާ އެކަލާނގެ ފުއްސަވާ އެބަ ދެއްވައޭ. އެއްކަލަ ދުނިޔަވީ ކަމަކާ ހެދި އެކަކު އަނެކަކަށް ތިބުނާހެން މި އޮންނަ މި ހީގެ މައްޗަށް ވިޔަސް އަދި ރުޅިވެރިކަމު ހަސަދަވެރިކަމުގެ ސަބަބުން ކަމުގެ ދޮރުން ރުޅިއައިސް ހުންނަ މީހާ. އެ ދެމީހުން ގުޅުން ގާއިމުކޮށް ދެމީހުން ފާފަ ފުއްސަން ފަސްކޮށްދެއްވާ. އެހެންމަ މި ބަރަކާތްތެރި ރަމަޟާން މަސް އަމު ކުރިން އަޅުގަނޑުމެން ޝަޢުބާން މަހު އެކަލޭގެފާނު ގިނައިން ރޯދަ ހިއްޕެވި. އަސްލަކީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަ ހިއްޕެވި ކަމަށް މިވަނީ ބައެއްކަހަލަ އެކަލޭގެފާނު އެބަހުރި ސުންނަތް ކަންތައްތައް. އިނގޭތޯ ސުންނަތް ކަންތައް، ސުންނަތްކަން ގަދަވެގެންވާ ބައެއް ކަންތައްތައް ނުކުރެވި ހުރި އެކަލޭގެފާނު އޭގެ ބަދަލު ވާނެކީ އޭގެ ﷲ ތަޢާލާ ޤަޟާ ކުރައްވާ އެ ސުންނަ އެ ދަރުމަ ޙާޞިލް ކުރުމަށްޓަކާ އެކަލޭގެފާނު އިތުރު ހެޔޮ ޢަމަލުތައް ކުރެއްވީމަ އަޅުގަނޑުމެން ވެސް އެބަ ޖެހެޔޭ. އަޅުގަނޑުމެންގެ މީހަކާ ދޭތެރޭގަ އެ ކުރެވޭ ހީގެ މައްޗަށް ބިނާކޮށް، އޭގެ ނުނަގާށޭ ތެދު ދޮގު ޔަގީންކޮށްފަ ނޫނިއްޔާ އެކަން ކުރަން ވާނެ. އެއީ އަސްލު ގޮތަކީ އޭގެ ސަބަބުން އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ސަބަބުން އޭނަޔަށް އެކަމުގަ ﷲ އޭނަ ނަޞްރު ދެއްވި، އޭނަޔަށް އެކަމުގަ އެ އުފާވެރިކަން ފަހުން ލިބިގެން ދާނެ. އެ މި އަނެއްމީހާ ދޭތެރޭގަ އެއްވެސް ނުބައި ހީއެއް ނުކުރޭ. އެހެންވެ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޚަލީފާއިން ވެސް އެނގިވަޑައިގަންނަވާނެ. މި އެކަލޭފާނު މި ޙިމްޞުގެ ވެރިޔަކަށް އޭރު ކަނޑައެޅުއްވި މި ސަޢީދު ބުނި ޢާމިރުގެ ވާހަކަ ދެއްތޯ؟ އަސްލަކީ އެކަލޭފާނު މި ހިސާބު ކިތާބު ބެއްލެވުމަށް ތިން ރައްޔިތުންނާ މެދު ޖަވާބުދާރީވުމަށް ތިން ސުވާލެއް ކުރިމަތި ކުރެވުނު. ދެން ތިން ސުވާލު ތެރޭ އެކަކު އެމީހުން ކުރި ތިން ޝަކުވާއެއް. އެ ޝަކުވާގެ އެއް ޝަކުވާއަކީ އެކަލޭފާނު ރޭގަނޑު ވެއްޖެ އިޝާ ނަމާދު ފަހުން ނުފެނެޔޭ. ދެން ދެން ޖަވާބު ދެއްވާށޭ. ވިދާޅުވި ތިމަން ކަލޭފާނު ﷲ އަށްޓަކާ ހުސްކުރާ ވަގުތެއް. ދެން ދުވާލުވެސް އިރު އަރައިގެން ގޮސް ވަކި ވަރަކަށް ހޫނުގަދަ އެމީހުންނަށް ނުފެނޭ ތަންކޮޅެއް މި މާނައަކީ މި ލަހުންނޭ ބައްދަލުވަނީ. ދެންނެވި ތިމަންގެ ނުހުރޭ ނޯކިރީއޭ. ދަރިން މީހާ ބަލިވީ ދަރިންނަށް ރޮށި ފިހެ ކާންދީފަ ނޫނީ ނުކުމެ. ދެން ހަފްތާއަކު އެއްފަހަރު ނުވަތަ މި އެއްގޮތަކަށް ވެސް ތިމަންނަ ވަރަށް ހުކުރުވާނެ އިރު މި ވަރަށް ލަހުން ނޫނީ މެންދުރު ނޫނީ ނުފެނޭ. ދެން އެދުވަހު އެންމެ ހެދުމެއް އޮންނަނީ ހެދުން ދޮވެ އިސްތިރިކޮށްގެން ލާގެންނޭ. އެހެމަ ޢުމަރުފާނު ހީފުޅު ކުރެއްވި އަސްލު އެމީހުން ކުރި ޝަކުވާ އެ ހީ މީސްތަކުގެ މައްޗަށް. އެކަލޭފާނު ﷲ ޙަމްދު ހުއްޓޭ އެ ތިމަންނަ އިސްކޮށްފައިވާ ތިމަންނަގެ ގަވަރުނަރު މާނައަކީ އެ ވެރިމީހާ ދޭތެރޭގަ މާނައަކީ ނުބައި ހީއެއް ނުކުރެވުނު ކަމަށްޓަކާ، އަދި އޭގެ ހީގެ ސަބަބުން ނެގި އެކްޝަން ބައެއް ފަހަރު ވަރަށް ގިނަ ފަހަރު މިސާލަކަށް އަޅުގަނޑުމެން ވަޒީފާގަ ތިބޭއިރުވެސް ހީގެ މައްޗަށް ބިނާކޮށް ގޮސް މީހުންނަށް ޚަބަރުތައް ފެތުރުމުގެ ނަތީޖާއަކީ އެއްކަލަ މީހާ ދޭތެރޭގަ އެ ހުންނަ އޭނަގެ ސުޕަވައިޒަރ ނޫނިޔާ އެ މި ހަވާލު ހުންނަ ވެރިމީހާ ކުށް ހީ ކުރެވިގެން އޭނަޔާ މެދު އެއްކަލަ އެ ފިޔަވަޅުތަކެއް އެބަ އެޅޭ. އެޅުމުގެ ސަބަބުން އަޅުގަނޑަށް އަނެއްކާ އޭގެ ދެވުނީ ވަރަށް ބޮޑު ގެއްލުމެއްކަން އެބަ ދިމާވެޔޭ. އެހެން އެކަމުން އަޅުގަނޑުމެން ދުރުވާން ޖެހޭނެ. ދެން މި މުޖްތަމަޢުގަ ތިމާގެ ޤަދަރާ މި ޢިއްޒަތް ދެމެހެއްޓުމަށްޓަކާ ދީނީ އަދި ޤާނޫނީ ހަމަތަކުގެ ތެރެއިން ޙައްޤު ހޯދުމަށް އަމިއްލަ ނަފްސު ބާރުވެރިކުރާނީ ކިހިނެއްތޯ؟ އާދެ، ޙައްޤަކީ އަސްލު އަޅުގަނޑުމެން ޙައްޤޭ ބުނުމުން ޙަޤީޤަތުގަ އަޅުގަނޑުމެން މިކިޔަނީ ﷲ ގެ ފޮތާ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ސުންނަތު. ﷲ އަށް ޙައްޤުތަކެއް ދެއްތޯ. އޭގެ ތެރެއިން އެކަލާނގެ ޚާލިޞް ޙައްޤުތަކެއް، އާދަމް ދަރިން ލިބޭ ޙައްޤުތަކެއް އެބައޮތް. އެހެން އަޅުގަނޑުމެން އެ ޙައްޤު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާއިރުވެސް ވިސްނަން ޖެހޭނީ، އަނެކާގެ ޙައްޤަށް އުނިކަމެއް ނާންނަ ގޮތަށް، ތިމާގެ ޙައްޤު ތިމާޔަށް ހޯދަން މަސައްކަތް ކުރި ކަމުގަ އަނެކާގެ ޙައްޤު ރައްކާތެރި ކުރާށޭ. އެއީ މި އިސްލާމީ އުސޫލަކީ. މިހާރު ބައެއް ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ވާ ގޮތަކީ މީސްތަކުންގެ މާނަވީ ޙައްޤުތަކެއް އަރާގަނެވެނީ، މާއްދީ ޙައްޤުތަކެއް އަރާގަނެވެނީ. އެކަމަކު ތިމަންނަ މި ހުޅަނގުގެ މި ފަލްސަފާ ކޮންމެ މާނަޔަކީ ތިމަންނަ ކޮންމެ ގޮތަކުން ވިޔަސް ތިމަންނަގެ މަޤްޞަދު ޙާޞިލް ކުރުން އެއީ ތިމަންނަގެ ޙަޔާތުގެ ވާހަކަޔަކީ. އެގޮތުގަ މަސައްކަތް ކުރާ މީހަކީ ޙަޤީޤަތުގަ ވަރަށް ބޮޑު އަބާއްޖަވެރިއެއް. އެ މި ޔަހޫދީން ބުނާ އެއްޗެއް الغاية تبرر الوسيلة. ތިމަންނަގެ މަޤްޞަދަކީ ކޮންމެ ގޮތަކުން ވިޔަސް ތިމަންނަގެ ބޭނުންވާ ކަންތައް ޙާޞިލް ކުރުމެއް. އެހެނެއް ނޫން ވާން ޖެހެނީކީ. އިސްލާމް ދީނުގަ އެ އިންސާނާގެ ޙައްޤުތަކަކީ އެ ޙައްޤުވެރިޔާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުން ދެއްވާނެ. ބައްލަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެކަލާނގެ ޝަރީޢަތް ބާވާލައްވާ، އެކަލާނގެ ހިސާބު ކިތައް ހިސާބު ބެއްލެވޭ، ޖިންސިންނާ ޖިންނިން. މީގެ ތެރެއިން ޖަނަވާރުތައްވެސް، މާނަޔަކީ އެ ޖަނަވާރެއްގެ ޙައްޤަކަށް އުނިކަން އަންނަ، މާނަޔަކީ ދަޅު ފަޅާފަ ހުރި އެއްޗެއް ދަޅު ނުފަޅާ އެއްޗެއް އަނިޔާވެރި ވެއްޖެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖެނެރަލް ހިސާބު ބެއްލެވުމުގެ ކުރިން އެ ޙައްޤު ހޯދާ ދޭނެ. އޭގެ ބަދަލު ދެއްވާނެ. އެހެންވީމަ މީހެއްގެ ޙައްޤަކަށް ތިމަންނަ އަރާ ނުގަނެވޭތޯ، ތިމަންނަ މާނަވީ ޙައްޤެއް ކަމުގަ، މުދަލު ޙައްޤަކަށް. އެހެންވީމަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގަންނަވަނީ އެކަމަށްޓަކާ އެކަލޭފާނު ދެންނެވީ، އެއީ ކަޢުބަތެއްހާ މިންވަރު ވެސް އެހެން އަނެކާގެ ޙައްޤަކަށް އަރައިގެންފި ކަމަށް ތިމަން ކަލޭގެފާނު އެމީހަކަށް ﷲ އާ ދެމެދު ވާހަކަޔަކީ ވަކާލާތުކޮށް، އޭނަޔާ މެދު ވަނީކީ އޭގެ ޚަޞްމެއް ގޮތުގަ އެކަލޭފާނު ވަޑައިގަންނަވާ. ބައްލަވާ، ﷲ ރަސޫލާ، އެންމެ ﷲ މި ދުނިޔެ ކައުކުރެއްވި މާ ސާހިބާ، އެ ވަކާލާތު ކުރާ ވަކީލެއް ގޮތުގަ ވެއްޖެ ކަމުގަ އެމީހަކީ ޝައްކެއް ނެތް އަބާއްޖަވެރިއެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އޭނަ، އެހެން އަސްލަކީ ކުރިން އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދެކެވިގެން ދިޔައިރު، އެބަހުރިތާ އެކަ ބަނގުރޫޓުވެފަ ހުރި، ނުވަތަ މި ކިޔާ މި އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކީރިތި ޞަޙާބީން ދެންނެވިހެން، ކާކުތޯ ތިޔަބައިމީހުންގެ ތެރެއިން ބަނގުރޫޓުވެފަ މީހެއް ދެންނެވީ، އެ ޤިޔާމަތްދުވަހުން އޭނަ ހެޔޮ ޢަމަލުތަކާ އަންނާނެ، މީސްތަކުންގެ ޙައްޤުތަކަށް އެވެނި އޭނަގެ މާލީ ޙައްޤުތަކަށް، އޭނަގެ މާއްދީ ޙައްޤުތަކަށް، އޭނަގެ އެވެނި މީހަކަށް އަނިޔާކޮށްފަ، މިވެނި މީހަކަށް ދުލުން އަނިޔާކޮށް، އޭނަގެ ޣީބަ ބުނެފަ، ނެތިމޮށެފަ ކަންތައް ކޮށްފަ، އޭނަގެ ހެޔޮ ކަންތައްތައް ބަދަލު ދެމުން ދެމުން ގޮސް، އޭނަގެ އަނެކާގެ ނުބައި ޢަމަލުތައް ބޮލުގަ އަޅައިގެން ނަރަކައަށް ވަންނަންޖެހޭ މީހާއޭ އަބާއްޖަވެރިޔަކީ. ބަނގުރޫޓުވެފަ ހުރި މީހަކީ. އެހެންވީމަ އަޅުގަނޑު ވެގެން ނުވާނެ ތިމަންނަ މީސްތަކުން ޙައްޤަކީ އެ ވަރަށް އަގުބޮޑު އެއްޗެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ވަނީ އަސްލު އެ ހައްގުތައް އޭގެ ބަދަލު ދެއްވާނެކަން، އެ ކިތަންމެ ކުޑަ ކަމެއް ކަމުގައި ވިޔަސް، ކިތަންމެ އާދައިގެ ކަމެއް ކަމުގައި ލިބޭނެކަން ދަންނަން ޖެހޭ. އެހެންވީމަ ތިމަންނަ އެ ހައްގަށް އަރާގަތުމުގަ އަނެކާގެ ތިމަންނަ މިކަންތައްތަކާ ދޭތެރޭގަ ވިސްނާ ފިކުރުކޮށްފިޔާ ޝައްކެއް ނެތް ތިމަންނަޔަށް އެ އަނެއް މީހާގެ ހައްގުތަކަށް ރައްކާތެރިވެވޭނެ. އޭގެ ސަބަބުން މި މުޖްތަމަޢުގެ ހަމަޖެހުމާ، މުޖްތަމަޢުގެ އޮންނަ އިސްލާމީ އަޚުވަންތަކަން ގާއިމްވެގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް. އާދެ، މި އެޕިސޯޑްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތުކޮޅެއް މި ހިއްސާކޮށްލީ ތުހުމަތުތަކާ ދުރަށް ނަފްސު ގެންދާނީ ކިހިނެއް މި މައުޟޫގެ ދަށުން މުހިއްމު މައުލޫމާތުކޮޅެއް ތިބޭފުޅުންނާ ހަމައަށް ލިބިގެންދިޔަ ކަމުގެ އުއްމީދުގަ މި އެޕިސޯޑް ނިންމާލާ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އުފާވެރި ވަގުތަކަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.